జై శ్రీరామ్ ఫ్రెండ్స్, ఈరోజు అయితే మన దగ్గరకు ఒకటి 1+12 అయితే వచ్చింది. ఓన్లీ ఇది కంప్లీట్ డిస్ప్లేని అయితే ఓకే ఉంది. మీది టచ్ గ్లాస్ అయితే రిప్లేస్మెంట్ చేస్తున్నాము. ఫ్రెండ్స్, మీ దగ్గర కూడా కర్వ్ డిస్ప్లేలు కానీ టచ్ గ్లాసులు కానీ డిస్ప్లే ఓకే ఉండి మీది గ్లాస్ డ్యామేజ్ అయితే మన దగ్గరికి అయితే తీసుకురండి. టచ్ గ్లాస్ అయితే ఓన్లీ రిమూవ్ చేసి అయితే మనము గ్లాస్ అయితే ఫిక్సింగ్ చేసి ఇస్తున్నాము. ఇది ఓన్లీ ఒరిజినల్ డిస్ప్లే అయితే మినిమం 15,000 ఉంటుంది. షోరూంలోకి పోతేనైతే 15,000 చెప్పారు. మనమైతే లో బడ్జెట్లోనైతే వాళ్ళకు కంప్లీట్గా డిస్ప్లే గ్లాస్ రిప్లేస్ చేసి ఓకే చేసి అయితే ఇచ్చినాము. ఫ్రెండ్స్, ఇది ఈ రీలీట జైత్యాల డిస్టిక్ వాళ్ళు కానీ జైత్యాల చుట్టుపక్కల గ్రామాల వాళ్ళు కానీ వాళ్ళని చూస్తే కంపల్సరీ లైక్ చేసి ఫాలో చేయండి. ఎందుకంటే మీకు కాకుండా కానీ మీ ఫ్రెండ్స్ ఎవరన్నా ఫోన్స్ కానీ ఏమన్నా డ్యామేజ్ ఉంటేనైతే వాళ్ళకి యూజ్ అవుతుంది. దీన్నైతే టచ్ గ్లాస్ రిప్లేస్ చేసి కంప్లీట్గా ఓకే చేసేసినాము.